মেসাবরে তো টিফিনো খাবাইতরায়, বাড়ির বেটিয়ে কিতা দি খার? তার লগে তো তুমারও ফুড়ি মোল্লার লগে দিতায়, দিতায় না? মোল্লা বেটার কয় টেকা বেতন ফুড়ি দিতায়, তুমার ফুড়ি দিতরায় না, তইলে ই বেটার হউরর ফুড়ি কিলা বেটায় আনতো? আরেক কথা হুনতায় নি কিতা? আরেক কথা অইলো গিয়ে রে, কিতা কইবা? না ভাই, যেছা তাও মেসাব, ইতাত আবার বরকত আছে। কিলা বরকত? তুমি বাজারো গেলে লইতরায় হিঙ্গি আর মাগুর, মেসাবে মখা আর দারকিন্দা, অনো তো সব বরকত। মেসাব বরকত আছে, খাও। মেসাবরে তো টিফিনো খাবাইতরায়, বাড়ির বেটিয়ে কিতা দি খার? তার লগে তো তুমারও ফুড়ি মোল্লার লগে দিতায়, দিতায় না? মোল্লা বেটার কয় টেকা বেতন ফুড়ি দিতায়, তুমার ফুড়ি দিতরায় না, তইলে ই বেটার হউরর ফুড়ি কিলা বেটায় আনতো? সব জিনিস বুঝা লাগবো। এই সমস্ত আমরারে আকল দিছইন, খালি আমার জমিনো খেত করতাম না। আজকে অনো যেমন কিছু সময় আগে একটা মাত আমরার কাম আছে, একটা মাত ইগুরে কাম মনত করি না আমরা, ইকটা আমরার মূল কাম। আরে ভাই, আজকে যুদিন আমার অউ এলাকার আমরার গাঁওর ইতা হুরুতায় ইখান থাকি সুশিক্ষা লইয়া না যাইন, কাইল ইতা হুরুতারে আমরার সমাজো আমরার লাগান যত বড় বড় শক্তিআলা অউক, টেকা পয়সা অউক, ইতারে মানুষ বানাইতে পারতায় নায়। আজকে আমি গর্বর সাথে কইতে পারি, আমার এলাকা ফইলামুলি পুরা এলাকার মাঝে যেন যাই হিম্মত দিয়া কইতে পারি, এখনো পর্যন্ত ড্রাগস নাই, এখনো পর্যন্ত ফেন্সিডিল নাই, এখনো পর্যন্ত বড় বড় কুনু অন্যায় দ্রব্য আমার গাঁওত নাই। আইতে কয়দিন? আইতে কত সময়? আই যাইবো। আমরা যেলা চলিয়ার ইলা চললে অইতো নায়। আমরার যে ব্যক্তিত্ব আছে, যে মুখ আছে, উচা আছে, অকটারে জিয়াইয়া রাখউক্কা। ইকটারে রাখতে অইলে স্কুলো পড়াইয়া হিম্মত অইতো নায়। এর গতে আমি স্কুল হুরু করিয়ার না, স্কুলো পড়াইয়া হিম্মত আছে, তবে লগে অগু লাগবো। যুদিন ইগু না থাকে, তইলে হিগুর হিম্মত নাই। যেলা পানি আর আমি কাপড় দিয়া একটা উদাহরণ দিতাম চাইমু, পানির লগে আর কাপড়লে ঘষাইলেও যেলা দাগ কালি ছুটতো নায়, লগে সার্ফ বা সাবনর প্রয়োজন অয়। ইলা অইলে পানি ছাড়ি দিলেও অইতো নায়, সার্ফ দিয়াও খালি ঘষাইলে ছুটতো নায়, পানি লাগবো পরিষ্কার করতে। অলা স্কুলর শিক্ষা ছাড়লেও অইতো নায়, ইগুলা লাগবো। লগে মক্তব শিক্ষা যেলা সার্ফ সাবনর দরকার, অলা ইগুও লাগবো। অতার লগে ক্লিয়ার কথা অইলো গিয়া, আমরা আমরার সমাজো বিশেষ করিয়া মক্তবর একদম সংক্ষিপ্ত আকারে আমি ইগুলার মানে শেষ প্রান্তে যাইতাম চাইমু। বিষয় অইলো গিয়া নম্বর 1, আমরার মক্তবর যেতা হুরুতা আছইন, ইতা সবর আমার দায়িত্ব হিসাবে আমরার যেতা হুরুতা নিজর দায়িত্ব অয়, আগুয়ান ঘুম থাকি উঠিবায়, উঠিয়া ইগুলারে মক্তবো দিবায়, নিজর হুরুতা সহ পাড়া প্রতিবেশী যারা আছে, তারারও হুরুতারে প্রতিদিন মসজিদো আইতে গিয়া যতটুকু সাহায্য করা লাগে করবায়, এবং প্রতিদিন মসজিদো আরনি নানি ইগুলারে খিয়াল রাখবায়। তাছাড়া মক্তবো আবার পরে ইখানোর মক্তবর যে কামগুলার দরকার আছে, কিতাব অকলর দরকার আছে, মক্তবো যে শিক্ষা লর ইকটা যুদিন দামি শিক্ষা অয়, এই দামি শিক্ষা যারা লওয়াত আইবো, এরাও কিছু দামি বনা লাগবো। আর দামি যুদিন কাবার আমরার কাছে না থাকে, যেমন দেখা যায় মক্তবর শিক্ষার যেবলা হুরুতা আইন, কুটি কুটি হুরুতায়, মুতর গন্ধে দারো বুয়া যায় না, মায়ে লইয়া হুতিছলো রাইত, হুরুতা আরেক যে মুতিছে, মুতুড়া অগু মায়ে দিলাইলো হুরুতা মসজিদো, কুরআন শরীফ ই হুরুতায় দারোর গিয়ে পড়ের, ইতা খিয়ালও নাই। অলা অয় আমরার সমাজো, যার কারণে হুরুতা পরিষ্কার পরিচ্ছন্ন ইমানর অঙ্গ, পরিষ্কার পরিচ্ছন্ন অইয়া মসজিদো আরনি, তার দরকার যততা আছে, বুনিয়াদি দ্বীনি শিক্ষা আছে নি, কুরআন আছে নি, হাদিস আছে নি, এই সমস্ত তার লাগে না। যেইন গরিব আরেকজনর আছে মানে ধন, এইন এনরে ফুরাইয়া দেও।